హరే కృష్ణ. మాతాజీ ప్రభు వినిపిస్తుంది కదా? హరే కృష్ణ ప్రభుజీ, వినిపిస్తుంది ప్రభుజీ. ఓకే ప్రభు. హరే కృష్ణ. హరే కృష్ణ అందరికీ. ఈరోజు భక్తి సదాచార్ అనేటువంటి క్లాస్కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున స్వాగతం తెలియచేస్తూ ఉన్నాము. సో మనం ఈ భక్తి సదాచార్ అనేటువంటి క్లాస్లో గౌడీయ వైష్ణవ ఆచార్యులను గురించి తెలుసుకుంటూ ఉన్నటువంటి క్రమము. మరి గౌడీయ వైష్ణవ ఆచార్యుల యొక్క సంక్షిప్త జీవిత చరిత్రలు మనము చూస్తూ ఉన్నటువంటిది. ఈ క్రమంలో శ్రీల జగన్నాథ దాస బాబాజీ గురించి, అలాగే భక్తి వినోద ఠాకూర్ల వారి గురించి, గత వారం క్లాసులో సాక్షాత్ వైరాగ్యమూర్తి అయినటువంటి గౌరకిషోరదాస బాబాజీ గురించి కొంత వారి యొక్క సంక్షిప్త జీవిత చరిత్రలలో కొంత భాగాన్ని మనము చూసినటువంటిది. సో మరి ఈరోజు మరొక వైష్ణవ ఆచార్యులు, గౌడీయ వైష్ణవ ఆచార్యులైనటువంటి శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ల వారి గురించి మనము ఈరోజు తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయం చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే శ్రీమతే హరే కృష్ణ. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి సిద్ధాంత సరస్వతి నామినే. శ్రీవార్షవానవీ దేవి దయతాయ కృపాబ్దయే కృష్ణ సంబంధ విజ్ఞానదాయినే ప్రభవే నమః. మాధుర్యోజ్వల ప్రేమాఢ్య శ్రీరూపానుగ భక్తిదా శ్రీ గౌర కరుణా శక్తి విగ్రహాయ నమోస్తుతే. నమస్తే గౌరవాణి శ్రీమూర్తయే దీనతారిణి రూపానుగ విరుద్ధాప సిద్ధాంత ద్వంతహారిణి. నమో గౌరకిశోరాయ సాక్షాద్ వైరాగ్యమూర్తయే విప్రలంబరసాంబోధే పాదాంబుజాయతే నమః. నమో భక్తి వినోదాయ సచ్చిదానామిని
गौरशक्ति स्वरूपाय रूपानुगवरायते श्री गौराविर्भावभूमेशत्वं निर्देष्टा सज्जन प्रियः वैष्णव सार्वभौम श्रीलजगन्नाथाय ते नमः। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। హరే కృష్ణ. సో ఈరోజు మనము ఈ శ్రీ గురు పరంపర అనేటువంటి ఈ అంశంలో మనము శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ మహారాజ్ వారి గురించి మనము కొన్ని అంశాలను తెలుసుకోవడానికి ప్రయత్నం చేద్దాం. సో ఎందుకంటే ఆ భగవంతుని యొక్క భక్తుల కథలు శక్తి పూర్ణాలు అని చెప్పబడుతూ ఉంటాయి. సో కాబట్టి మరి ఆ భగవంతుని యొక్క ప్రతినిధిగా ఉన్నటువంటి మన పూర్వ ఆచార్యులు వారి గురించి మనం ఎంత ఎక్కువగా వింటూ ఉంటే, ఎంత ఎక్కువగా తెలుసుకోవడానికి ప్రయత్నం చేస్తూ ఉంటే ఆధ్యాత్మికంగా మనమంతా పురోభివృద్ధి చెందేటువంటి అవకాశం ఉన్నటువంటిది. మరి శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ మహారాజుల వారు మరి శ్రీల అభయ చరణారవింద భక్తి వేదాంత స్వామి ప్రభుపాదుల వారి యొక్క గురువు గారు వీరు. మరి ఈరోజు ఇస్కాన్ ప్రపంచవ్యాప్తంగా విస్తృతి చెంది మరి ఉన్నది అంటే అది శ్రీల ప్రభుపాదుల వారు. మరి ఆ శ్రీల ప్రభుపాదుల వారికి ఈ భక్తి తత్వాన్ని, ముఖ్యంగా చైతన్య మహాప్రభువుల వారి యొక్క సందేశాలను, భగవద్గీత, భాగవతము, హరే కృష్ణ మహామంత్రాన్ని ప్రపంచవ్యాప్తంగా, ముఖ్యంగా ఇంగ్లీష్ మాట్లాడేటువంటి దేశాలలో ప్రచారం చేయమని చెప్పినటువంటి ఆ అంశం ద్వారానే శ్రీల ప్రభుపాదుల వారు వారి యొక్క గురువు గారైనటువంటి భక్తి సిద్ధాంత సరస్వతుల వారి ఆజ్ఞ మేరకు లేదా వారి యొక్క ఆదేశాల మేరకు వారు ఈ భక్తి తత్వాన్ని ఈ భవబంధనాలలో, జనన మరణ చక్రాల్లో చిక్కుకుపోతూ ఉన్నటువంటి జీవులను ఉద్ధరించడానికి వారు ఎంతో ప్రయత్నం చేసినటువంటి వారు. మరి అటువంటి జగద్గురు శ్రీల ప్రభుపాదుల వారి యొక్క గురువు గారైనటువంటి భక్తి సిద్ధాంత సరస్వతుల వారు గురు పరంపరలో వీరిని సింహ గురువుగా కొనియాడేటువంటి వారు. వీరు 1874 ఫిబ్రవరి 6వ తేదీన ఆవిర్భవించినటువంటి వారు. సో వీరి తండ్రి భక్తి వినోద ఠాకూర్ల వారు, వీరి యొక్క తల్లి భగవతి దేవి. వీరికి ఆ భక్తి వినోద ఠాకూర్ల వారు మరియు భగవతీ దేవులు, అంతకుముందు మనం భక్తి వినోద ఠాకూర్ల వారి గురించి చూసినటువంటిది. సో మరి వారికి సంతానంగా వీరు ఆవిర్భవించినటువంటి ఫిబ్రవరి 6, 1874లో వారు. వాస్తవానికి మరి ఈ భక్తి వినోద ఠాకూర్ల వారు
ఆ గౌడీయ వైష్ణవిజాన్ని భారతదేశంలో ప్రచారం చేయడానికి తన శక్తి సరిపోవడం లేదు. ఎందుకంటే ఆ చైతన్య మహాప్రభువుల వారి యొక్క బోధనలను ప్రచారం చేయడానికి, ఆ బోధనలు వారు ఏదైతే అంశాలను పూర్వం బోధించారో అవన్నీ కూడా కాలక్రమంలో క్షీణించిపోతూ ఉన్నటువంటి పరిస్థితులలో మరి వాటిని తిరిగి, వాటి యొక్క బోధనలను తిరిగి యథావిధిగా స్థాపించడానికి తన శక్తి సరిపోవడం లేదని, మరి నీవు నాకు సహాయం చేయమని ఆయన చైతన్య మహాప్రభుల వారిని, దేవదేవుడైనటువంటి ఆ భగవంతుణ్ణి, ఈ యొక్క కిరణాన్నైనా, అంటే ఒక రేని, ఒక కిరణాన్ని నాకు ఇవ్వు, మరి నా శక్తి సరిపోవటం లేదు ఈ అంశాలకని వారు వేడుకున్నటువంటి సందర్భంలో మరి ఆ భక్తి వినోద ఠాకూర్ల వారి యొక్క పుత్రులుగా వీరు ఆవిర్భవించినటువంటిది. సో మరి వీరి యొక్క జన్మలోనే చాలా ప్రాముఖ్యాన్ని కలిగి ఉన్నటువంటిదిగా చెప్తూ ఉంటుంటారు. పూరిలో వీరు జన్మ ఆ జగన్నాథపురిలో తీసుకుని, వారు పుట్టుకతోనే, వారు పుట్టినటువంటి ఆ సందర్భంలోనే ఆ నాభి నాళ్ళ మీద తాడు ఏదైతే ఉందో, బొడ్డు తాడు అని, ఆ బొడ్డు తాడు ఏదైతే ఉందో వారి మెడ చుట్టూ ఒక యజ్ఞోపవీతం లాగా చుట్టుకొని వారు జన్మ తీసుకున్నారు అని చెప్తూ ఉంటుంటారు. మరి సో వారికి వారి తల్లిదండ్రులు మొదటగా ఇచ్చినటువంటి పేరు భీమల ప్రసాద్ దత్త. సో మరి అంతకుముందు ఆ భక్తి వినోద ఠాకూర్ల వారి యొక్క పేరు కూడా కేదార్నాథ్ దత్త. సో వారి కాబట్టి ఈ భక్తి వినోద ఠాకూర్ల వారి ఇది వారి యొక్క కుటుంబం, ఫ్యామిలీ, వారి ఫ్యామిలీలో. సో వారికి 4వ సంతానంగా మరి ఆ భగవంతుడు ని ప్రార్థించిన క్రమంలో వారికి వీరు 1874 ఫిబ్రవరి 6వ తారీఖున ఆవిర్భవించినారు అని చెప్తారు. మరి ఇంకా వారి యొక్క జీవిత చరిత్రలో కొన్ని ముఖ్యమైనటువంటి ఘట్టాలను చూసినట్లయితే, సంఘటనలో వీరికి 6 మాసాల వయసు ఉన్నటువంటి సందర్భంలో, 6 నెలల వయసు ఉన్నటువంటి సమయంలో మనకి పూరి జగన్నాథ యాత్ర దాదాపుగా ప్రపంచవ్యాప్తంగా కూడా ప్రసిద్ధి చెందినటువంటి ఈ పూరి జగన్నాథ రథయాత్ర జరుగుతూ ఉండేటువంటిది. మరి ఈ రథయాత్ర జరుగుతూ ఉన్నటువంటి సందర్భంలో ఆ రథము ఆ సమయంలో భక్తి వినోద ఠాకూర్ల వారు ఆ పూరిలో ఇప్పటికీ కూడా చైతన్య మఠం ఉంటుంది. ఆ రోడ్ లో మనం పూరి జగన్నాథ్ టెంపుల్ కు వెళ్తూ ఉన్నటువంటి ఆ రూట్ లోనే ఉంటుంది. సో మరి అక్కడ ఆ భక్తి వినోద ఠాకూర్ల వారి ఇంటి ముందు ఆ రథం అక్కడే ఆగిపోయి 3 రోజుల పాటు అలాగే నిలిచిపోయిందట. సో అప్పుడు భక్తి వినోద ఠాకూర్ల వారు తన భార్యతో చెప్తారట, ఆ బాలుడిని రథం దగ్గరికి తీసుకువెళ్ళు అని చెప్పగా, ఆయన ఆ బాలుడిని, హరే కృష్ణ, వినిపిస్తుందా మాతాజీ? వినిపిస్తుంది ప్రభు. కొన్నిసార్లు వాయిస్ బ్రేక్ వస్తుంది ప్రభు. అవునా మాతాజీ? ఓకే ఓకే. హరే కృష్ణ, ఇప్పుడైతే ఓకేగా మాతాజీ? వస్తుంది ప్రభు, వాయిస్ బాగా వస్తుంది ప్రభు. ఓకే ఓకే. సో ఇక్కడ ఆ జగన్నాథ రథయాత్ర జరుగుతూ ఉన్నటువంటి సందర్భంలో ఆ రథము మరి భక్తి సిద్ధాంత సరస్వతుల వారి ఇంటి, అంటే యాక్చువల్గా మనం భక్తి వినోద ఠాకూర్ల వారి ఇల్లు. సో ఆ ఇంటి ముందు 3 రోజుల పాటు ఆగి కదలకుండా ఉన్నది అని చెప్తారు. ఎందుకంటే పూరి జగన్నాథుని యొక్క రథము ఆయన ఇచ్చానుసారమే కదులుతుంది తప్ప మనం ఏదో గుంజుతూ ఉంటే లాగితే కదిలేటువంటిది కాదు అని చెప్తుంటుంటారు. సో మరి అక్కడ ఆగిపోయి 3 రోజుల వరకు కూడా ఎంతమంది ఎన్ని ప్రయత్నాలు, ఎన్ని ఏనుగులతో అలా లాగుతూ ఉన్నప్పటికీ అది జరగనటువంటి పరిస్థితి. ఆ సందర్భంలో ఆయన తండ్రి, అంటే భక్తి వినోద ఠాకూర్ల వారు తన భార్యతో చెప్పినటువంటి, అంటే ఆదేశం మేరకు ఆమె ఆ బాలుని తీసుకొని ఆ రథం దగ్గరికి వెళ్తుందట. సో రథం దగ్గరికి వెళ్ళి ఆ బాలుణ్ణి ఆ రథంలో అలా పడుకోబెట్టగానే ఆ జగన్నాథుడి నుండి
జగన్నాథుడి మెడలో ఉన్నటువంటి ఒక పూమాల జారి ఆ బాలుడి యొక్క మెడ, అంటే భక్తి వినోద ఠాకూర్ల వారి పుత్రుడుగా వచ్చినటువంటి భక్తి సిద్ధాంత సరస్వతి, మరి ఆయనకి వారి తల్లిదండ్రులు పెట్టినటువంటి పేరు సో బిమల ప్రసాద దత్త. ఆ బిమల ప్రసాద దత్తుడి యొక్క మెడలో పడింది ఆ జగన్నాథుడి నుండి అని చెప్తుంటారు. సో మరి అప్పుడు ఉన్నటువంటి వారందరూ కూడా ఆ భగవంతుని యొక్క ప్రసాదమే ఆయన అని చెప్తారు. అలాగే ఆయన పుట్టగానే ఆ యజ్ఞోపవీతం లాగా మెడలో ఆ బొడ్డుతాడు వేసుకొని అప్పుడున్నటువంటి ఆ జాతకం చూసినటువంటి ఆయన కూడా చెప్తాడట, ఈయన గొప్ప మహాత్ముడి ఉండేటువంటి 32 లక్షణాలతో కూడినటువంటి వాడు, ఇటువంటి జాతకుడిని నేను ఎప్పుడు కూడా చూడలేదు. ఈ బాలుడు జీవిత పరమ లక్ష్యాన్ని బోధించేటువంటి గురువుగా ప్రపంచ ప్రఖ్యాతి గాంచుతాడు అని కూడా ఆ రోజే ప్రశంసించినటువంటి రోజు అని చెప్తుంటారు. మరి ఆ దానిని నిరూపిస్తూ ఆ జగన్నాథుడి పూమాల ఆయన యొక్క మెడలో గార్లాండ్ ఆయన యొక్క మెడలో పడడము, సో అదంతా కూడా మరి ఆ భగవంతుని యొక్క ప్రసాదంగానే ఆయన్ని భావించడం. అలాగే వారి యొక్క జీవితంలో ఒకరోజు ఆ బిమల ప్రసాద్ గా చెప్పబడుతూ ఉన్నటువంటి ఆయన ఒక చిన్న బాలుడుగా ఉన్నటువంటి సందర్భంలోనే సో దాదాపుగా ఒక 3 నుండి 4 సంవత్సరాల వయసు ఉన్నప్పుడు అని చెప్తూ ఉంటుంటారు. ఆ భక్తి వినోద ఠాకూర్ల వారు బజార్ నుండి మామిడి పండ్లు తెచ్చాయి ఆ ఇంట్లో పెడితే ఆ తీసుకొచ్చి ఇవ్వగానే ఈయన చిన్న పిల్లలు ఏం చేస్తారు, ఇంట్లో పోగానే ఇవన్నీ తీసుకొచ్చి మనం పెట్టగానే ఇది నాది, ఇది నేను తింటాను అనుకుంటూ, అలాగే విమల ప్రసాద్ కూడా అక్కడికి వెళ్ళి ఇది నాది అని అన్నాడట. అప్పుడు వెంటనే భక్తి వినోద ఠాకూర్ల వారి గురించి మనం అంతకు ముందు క్లాసులలో చూసాం. ఎంతో నిష్ఠతో వారు ఎక్కువ కాలం, అంటే రోజులో ఎక్కువ సమయాన్ని ఆధ్యాత్మిక తన యొక్క వృత్తి ధర్మానికి ఉపయోగించినటువంటి వారు. సో మరి భక్తి వినోద ఠాకూర్ల వారు ఇది ఏమిటి పని చేస్తున్నావు కొత్తగా, ఇంట్లోకి ఏవైనా మనం కొత్తగా తెస్తే అవి భగవంతునికి ఆఫర్ చేయకుండా నీవు ఎలా తీసుకుంటావు, మనం తీసుకోరాదు కదా అని ఈ విషయాన్ని నువ్వు ఇప్పుడే కాదు ఇంకెప్పటికైనా గుర్తు పెట్టుకొని మందలిస్తారట. మరి ఆ 4 సంవత్సరాలు దాదాపుగా ఉన్నటువంటి ఆ బాలుడు సో నాకు ఇటువంటి పాడుబుద్ధి ఎలా కలిగింది, ఇక జీవితంలో దీన్ని నేను తీసుకోను మరి అని ఆయన శపథం చేశారు అని చెప్తారు. ఇక జీవితాంతం కూడా ఆయన ఎప్పుడూ మామిడి పండ్లను తీసుకోలేదని చెప్తారు. మనకి శ్రీల భక్తి సిద్ధాంత సరస్వతులు గారు వారి గురించి భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదులు వారు వ్యాఖ్యానిస్తూ ఒకసారి ఆయన చెప్తారట, మేము ఎప్పుడైనా మామిడి పండ్లను మా గురువు గారికి నివేదిస్తే నేను అపరాధిని, నేను మామిడి పండు తీసుకోను అనేవారట ఆ భక్తి సరస్వతుల వారు. అంటే వారు జీవితాంతం ఆ శబ్దానికి అలాగే కట్టుబడి ఉన్నారు అని చెప్తూ ఉంటుంటారు. సో మరి ఇంకా వారి గురించి మనం చూస్తూ ఉంటే వారు 6-7 సంవత్సరాల వయసులో ఉన్నటువంటి సందర్భంలో భక్తి వినోద ఠాకూర్ వారు కలకత్తాలో రామ్ భవన్ వద్ద ఒక భక్తి భవన్ నిర్మించడానికి అవకాశం జరుగుతూ ఉంటే ఆయనకి కూర్మావతారంలో ఒక విగ్రహం బయటపడింది అని చెప్తారు. ఆ విగ్రహాన్ని తన కొడుకైనటువంటి, అంటే బాలుడిగా ఉన్నటువంటి బిమల ప్రసాద్కి ఇవ్వడం జరిగింది అని చెప్తూ ఉంటుంటారు. సో మరి ఇక అప్పటి నుండి ఆ భక్తి వినోద ఠాకూర్ల వారు ఇచ్చినటువంటి ఆ అర్చామూర్తిని ఆరాధించడం ఆయన చేస్తూ ఉండేవారు అని చెప్తుంటారు. అలాగే వారు 7 సంవత్సరాల వయసు వచ్చేటువంటి సమయానికే భగవద్గీత అంతా కూడా
కంఠస్థం చేసినటువంటి వాడు ఈ భక్తి సిద్ధాంత సరస్వతులు వారు అని చెప్తారు. ఆ భగవద్గీతను కంఠస్థం చేయడమే కాకుండా శ్లోకాలను కూడా ఎంతో చక్కగా వివరించేవారట శ్రీల భక్తి సిద్ధాంత సరస్వతి గోస్వామి మహారాజ్ ప్రభుపాదుల వారు. ఆ తర్వాత ఇంకా భక్తి వినోద ఠాకూర్ల వారు ఆ ప్రఖ్యాతమైనటువంటి ఆధ్యాత్మిక పత్రిక భక్తి వినోద ఠాకూర్ల వారు అనేకమైనటువంటి గ్రంథాలను రచించి అనేకమైనటువంటి భక్తి అంశాలను ప్రచారం చేసినటువంటి వారు. మరి ఆ క్రమంలో వారు సజ్జన తోషణి అనేటువంటి పత్రికను చేస్తూ ఉంటే ఆ ప్రచురణ మరియు పత్రిక యొక్క సవరింపులతో ఆయనకి శిక్షణ ఇచ్చారని చెప్తారు వారి తండ్రి అయినటువంటి ఆ వినోద ఠాకూర్ల వారు. మరి వారికి అంటే భక్తి వినోద ఠాకూర్ల వారు తన పుత్రుడైనటువంటి ఆ బిమల ప్రసాద్ ని ఆయన చైతన్య మహాప్రభు లీలా ప్రదేశాలన్నిటినీ కూడా సందర్శించారు అని చెప్తారు. సో ఇంకా వారు చూసినట్లయితే అలాగే వారు తనతో కలిసినటువంటి వారందరిపైన కూడా ఈ మనకి ఆ వైష్ణవ అంశాలలో మనకి మార్గదర్శకంగా ఉండేటువంటి శ్రీల రూప గోస్వాములు వారు ఇచ్చినటువంటి భక్తి రసామృత సింధు, అలాగే ఇతరమైనటువంటి ఆధ్యాత్మిక అంశాల గురించి వారు ఎప్పుడు కూడా మాట్లాడుతూ ఉండేవారు అని చెప్తారు. అలాగే వారు ఇంకా భక్తి భవన్ ముద్రాలయంలో ప్రచురణకు సంబంధించినటువంటి సంపాదకీయం వంటి వాటిలో కూడా శిక్షణ పొందారు అని చెప్తారు. అలాగే వారికి 13 సంవత్సరాల వయసు ఉన్నప్పుడు శ్రీల భక్తి వినోద ఠాకూర్ల వారు ఒక తులసి జపమాలను తీసుకొచ్చి హరినామాన్ని నరసింహ మంత్రాన్ని వారికి అనుగ్రహించారు అని చెప్తారు. ఆ భక్తి వినోద ఠాకూర్ల వారి ఆదేశాల మేరకు ఆ మంత్రాలను వారు ఎంతో శ్రద్ధగా జపిస్తూ ఆ కూర్మావతార మూర్తిని అర్చించేవారు అని చెప్తుంటారు. అలాగే ఇంకా వారి యొక్క జీవిత విధానాల్లో చూసినట్లయితే 16 సంవత్సరాల వయసులో మరి భక్తి వినోద ఠాకూర్ల వారి యొక్క పుస్తకాలను ప్రధానంగా అధ్యయన విషయాలుగా మారేటువంటి విషయాలు. అలాగే ఇంకా వారు ఒక సొసైటీని స్థాపించడము, అలాగే అందరూ కూడా సెలబ్రేట్గా ఉండేటువంటి త్రోడ్ జీవితం అంతా కూడా బ్రహ్మచారులుగా ఉండేటువంటి విధానానికి కొంతమంది వారంతా ఫ్రెండ్స్తో కలిసి శబ్దం తీసుకుంటారు. కానీ ఆ విషయాన్ని ఒక బిమల ప్రసాద్ మాత్రమే, అంటే భక్తి సిద్ధాంత సరస్వతి గోస్వామి మహారాజు మాత్రమే దానిని పూర్తి చేయగలిగారు అని చెప్తుంటారు. అలాగే ఇంకా వారు 1893లో కాలేజీలో జాయిన్ అవ్వడము, ఆ తర్వాత ఆయన 2 years తర్వాత దాన్ని ఆపివేయడము పరీక్ష. అలాగే వారు ఇక హరే కృష్ణ. సో భక్తి సిద్ధాంత సరస్వతి గోస్వామి వారు ఆ విద్యార్థి దశలోనే అనేకమైనటువంటి ఆధ్యాత్మిక విషయాలను గురించి వారు ప్రస్తావించేవారు అని చెప్తారు. వివిధ పత్రికలలో వ్యాసాలను కూడా వారు రాసేవారు అని చెప్తుంటారు. ఆనాటి సమాజంలో మతం పేరుతో జరిగేటువంటి దురాచారాలను వారు వ్యాసాలలో నిశితంగా ఖండించేవారు అని చెప్తారు. అలాగే 1897లో భక్తి భవన్ లో సరస్వతి చతుస్మైనటువంటి విద్యా సంస్థను కూడా వారు ఏర్పాటు చేశారు అని చెప్తుంటారు. మరి కలకత్తాలోని మేధావులు అక్కడికి వచ్చి ఆ ఖగోళ శాస్త్రం పైన వారు ఇచ్చేటువంటి ప్రసంగాలు వినేవారు అని చెప్తారు. ఎందుకంటే వారు ఖగోళమైనటువంటి శాస్త్రాల్లో ఎంతో ప్రాముఖ్యతను
పొందినవారు అని చెప్తుంటారు. ఎందుకంటే ఇక్కడ వారు ఆ జ్యోతిర్విధి, బృహస్పతి వంటి పత్రికలను ప్రచురించడంతో పాటు సంస్కృతంలో ప్రఖ్యాతమైనటువంటి సిద్ధాంతం అనేటువంటి గ్రంథము నుండి పలు వ్యాసాలను కూడా వారు ప్రచురించేవారు అని చెప్తుంటారు. ఇక ఆ తర్వాత వారు 1895 నుండి 1905 వరకు ఒక సుమారు 10 సంవత్సరాలు పాటు ఆ త్రిపుర రాజవంశీయులలో వారికి సంబంధించినటువంటి గ్రంథాలలోని ముఖ్యమైనటువంటి పుస్తకాలన్నింటినీ కూడా అధ్యయనం చేసి వారికి అందించారని చెప్తుంటారు. సో మరి ఇంకా వారు చాతుర్మాస్య వ్రత నియమాలన్నింటినీ ఖచ్చితంగా ఆచరించడం కూడా ప్రారంభించి వారు ఆచరించేవారు అని చెప్తుంటారు. ఇంకా వారి గురించి చూస్తూ ఉన్నట్లయితే అనేకమైనటువంటి సంఘటనలు, అనేకమైనటువంటి ఆధ్యాత్మిక అంశాలలో వారు వారి యొక్క తండ్రి నుండి అనేకమైనటువంటి విషయాలు ఆధ్యాత్మికము సంబంధించిన వాటిని వారు అనుసరిస్తూ వారి యొక్క తండ్రి నుండి భగవత్ సంబంధమైనటువంటి అంశాలన్నింటినీ కూడా తీసుకునేవారని చెప్తారు. అందుకనే శ్రీల సిద్ధాంత సరస్వతి తనకు దీక్షను, అంటే ఇక్కడ ఇంతకుముందు చెప్పాం మనం, గౌరకిషోరదాస బాబాజీ దగ్గరికి వెళ్ళి దీక్షకు అడుగుతూ ఉంటారు వారు. సో మరి మొదట్లో నేను మహాప్రభువుని అడుగుతానని చెప్తారు, ఆ తర్వాత మర్చిపోయాను, అడగలేదని చెప్తారు, అడిగాను కానీ సమాధానం లేదు అని చెప్తే అప్పుడు వారు ఇక మొండిగా మీరు దీక్ష ఇవ్వకపోతే నేను ప్రాణత్యాగం చేస్తాను అని రోధించడం మొదలు పెడితే అప్పుడు గౌరకిషోరదాస బాబాజీ వారికి ఆ విమల ప్రసాదుగా ఇప్పటి వరకు పిలువబడుతున్నటువంటి వారికి సిద్ధాంత సరస్వతి అనేటువంటి ఆ నామాన్ని ఇచ్చి వారికి ఆ దీక్ష. సో వాస్తవానికి ఆ దీక్షా సమయంలో శ్రీల సిద్ధాంత సరస్వతికి ఇవ్వబడినటువంటి పేరు ఏంటంటే శ్రీ వార్షభానవి దేవి దైతదాస అనేటువంటి పేరు వారికి ఇవ్వబడినటువంటిది. ఆ విమల ప్రసాద దత్తుకి ఇవ్వబడినటువంటి పేరు శ్రీ వార్షభానవి దేవి దైతదాస అనేటువంటి దీక్షానామాన్ని గౌరకిషోరదాస బాబాజీ వారికి ఇచ్చారు అని చెప్తుంటారు. ఇక వారు దక్షిణ భారతదేశంలో మనకు ఆంధ్రప్రదేశ్, తెలంగాణ ప్రాంతాల్లో, ఆంధ్రప్రదేశ్లో మంగళగిరిలో కూడా శ్రీ చైతన్య మహాప్రభువుల యొక్క పాదాలను స్థాపించినటువంటి మనకి ఉన్నట్లయితే ఆంధ్రప్రదేశ్లో వాళ్ళకి తెలుస్తూ ఉంటుంది. మంగళగిరి నరసింహస్వామి టెంపుల్లో అక్కడ చైతన్య మహాప్రభులు వారి యొక్క పాదాలు ప్రతిష్ఠించడం, మొత్తంగా 108 ప్రదేశాలలో చైతన్య మహాప్రభువుల వారి యొక్క పాదాలను స్థాపించినటువంటి వారుగా వీరు ప్రచారం చేశారు. సో దక్షిణ భారతదేశంలో తిరుపతి, శ్రీరంగము, సింహాచలము, రాజమండ్రి, మద్రాసు, శ్రీపెరంబదూరు, కాంచీపురము, కుంభకోణము, మదురై వంటి ప్రదేశాలను 1904 నుండి మరియు 1905లో వారు దర్శించుకున్నారు అని చెప్తారు. మరి ఆ ప్రయాణ కాలంలో వైష్ణవ సన్యాసుల వైదిక త్రిదండమునకు సంబంధించినటువంటి వైదిక నియమాలను గూర్చి శ్రీపెరంబదూరులోని రామానుజ త్రిదండ స్వామి నుండి సమాచారాన్ని స్వీకరించారు అని చెప్తారు. అలాగే వారు ప్రయాణ కాలంలో ఎక్కడికి వెళ్ళినా అక్కడ ప్రవచనాలు చేసేవారు అని చెప్తారు. రచనలు చేస్తూ ఆ రోజు కలుసుకున్నటువంటి పండితులతో వాదించేవారు అని చెప్తుంటారు. అలాగే 1905లో వారికి సుమారు 31 సంవత్సరాల వయసులో ప్రతిరోజు కూడా 192 మాలలు అనగా 3 లక్షల నామాలను జపించే నామాచార్యుడైనటువంటి హరిదాస ఠాకూర్ని అనుసరింపదలిచిరి అని చెప్తారు. రోజుకు 3 లక్షల నామ జపంతో శతకోటి నామం జపం చేయడానికి వాళ్ళు సంకల్పం తీసుకొని అలా చేయడానికి వారికి 9 సంవత్సరాలు పడుతుంది అని చెప్పేవారు. ఆ సమయంలో వారు యోగపీఠం తాటాకుల యొక్క కుటీరంలో 4 సంవత్సరాలు నివసించారు. ఆ తర్వాత ఆ వ్రజపట్టణ దగ్గరలోని యోగపీఠకు సమీపంలో చైతన్య మహాప్రభువు మేనమామ అయినటువంటి చంద్రశేఖర ఆచార్యుని యొక్క ఇంటి దగ్గర
ఫిబ్రవరి 1905లో ఒక కుటీరాన్ని నిర్మించుకున్నారు అని చెప్తారు. సో ఆ విధంగా వారు ఎంతో నిష్ఠతో ఆ నామజపాన్ని చేసేవారు అని చెప్పబడుతుంది. అలాగే ఇంకా ఈ అప్పుడు ఉన్నటువంటి సమాజంలో బ్రాహ్మణ కొన్ని రకాలైనటువంటి ఆ వ్యత్యాసాలు ఉన్నటువంటి వాటిని వీరు చాలా నిష్ఠతో వాటిని ఎదుర్కొనేవారు అని చెప్తారు. ఎందుకంటే ఒకసారి 1911లో బ్రాహ్మణులు వైష్ణవులు ఎవరి స్థాయి ఉన్నతి అనేటువంటి విషయం పైన గొప్ప వివాదం చెలరేగింది అని చెప్తారు 1911లో. అది ఆ సమయంలో భారతదేశంలో ఒక కాన్ఫరెన్స్, ఒక పెద్ద సభను ఏర్పాటు చేయడం జరిగినటువంటిది. ఎందుకంటే వివిధ రకాలైనటువంటి జాతి గోస్వాములు, స్మార్త బ్రాహ్మణుల సమూహానికి చెందినటువంటి వారు దీనిపైన గొడవ జరుగుతూ ఉన్నట్లయితే ఒక పెద్ద సమావేశం ఏర్పాటు చేసి ఆ సమావేశానికి ప్రసిద్ధి చెందినటువంటి పండితులు, మేధావులు, భారతదేశంలో ఉన్నటువంటి వివిధ మతాలకు సంబంధించినటువంటి నాయకులు దానికి హాజరయ్యేవారు. అయితే వారి ఆ సాధారణమైనటువంటి కర్మకాండ స్మార్తుల వాదనలు ఒక రకంగా కొన్ని ఉండేవి అని చెప్పారు ఆ రోజులలో. ఎందుకంటే శూద్ర కులంలో జన్మించినటువంటి వ్యక్తికి పాంచరాత్రిక విధానంలో దీక్షను పొందినను వైష్ణవ సాంప్రదాయ ఆచార్యుల క్రమం ప్రకారము వారు ఆ సాలగ్రామం శిలను అర్చించుటకు యోగ్యులు కాలేరు అని చెప్పడము. అలాగే బ్రాహ్మణ కుటుంబంలో జన్మించని వ్యక్తి బ్రాహ్మణులు అనుసరించేటువంటి అన్ని కర్మలను నిర్వహించరాదు. మరి ఆ విధంగా ఆధ్యాత్మిక ఉన్నతికై అధికారము శాస్త్ర సమ్మతమైనది, జన్మతో వచ్చిన కుల ప్రాతిపదికగా వచ్చేటువంటి వారసత్వమే అని వారు వాదించేటువంటి ఆ రోజులలో మరి ఆ సమావేశానికి భక్తి వినోద ఠాకూర్ల వారిని ఆహ్వానించారట. కానీ ఆ సమయానికి ఆ భక్తి వినోద ఠాకూర్ల వారికి కీళ్ళ నొప్పులతో మంచం పట్టి ఉన్నటువంటి సందర్భంలో వారిని ఎదుర్కొని శాస్త్రపరమైనటువంటి మూల తర్కములతో వారి నీచ స్థాయి కార్యకలాపాల ముగింపు చెప్పేటువంటి సమర్థుడైనటువంటి వైష్ణవుడు ఒక్కడు కూడా లేడా అంటూ పలుకుతూ వారి యొక్క కార్యకలాపాలు కేవలము భౌతిక త్రిగుణాలతో ఉన్నవి అని గర్జించేవారట. అయితే మరి ఆ సందర్భంలో శ్రీల భక్తి సిద్ధాంత సరస్వతి బ్రాహ్మణ ఓ వైష్ణవేర తారతమ్య విషయ సిద్ధాంత అనేటువంటి బ్రాహ్మణుల తారతమ్య విశేషారం అనే వ్యాసాన్ని రచించారట. మరి దానిని భక్తి వినోద ఠాకూర్ల వారు వారికి చదివి వినిపించినప్పుడు తన కుమారుడి యొక్క అద్భుతమైనటువంటి శక్తికి ఎంతో శక్తివంతమైనటువంటి తర్కంతో శాస్త్ర ప్రమాణాలు జోడించి రచించినటువంటి దాన్ని విన్న తర్వాత ఠాకూర్ల వారు పారవశ్యంతో సరస్వతి, వాస్తవంగా నీవు సరస్వతి అని ఆయన్ని ఆ వైష్ణవ లోకముకు వెలుగు విరజమ్ముతున్నాడు అంటూ మరి ఆయన్ని ఇక అంటే ఇక్కడ చెప్తూ ఉంటారు, ఆ వైష్ణవ లోకానికి వెలుగులు విరజిమ్ముతుండేనే అతడి వాదనలు కాంతి కిరణాలు కర్మ జాడ స్మార్తుల యొక్క సిద్ధాంతపర సీకట్లను తరిమివేయును అని ప్రకటించారు అని చెప్తారు. సో ఆ విధంగా మరి ఆ సమావేశానికి భక్తి సిద్ధాంత సరస్వతిని వారిని పంపడం జరుగుతూ ఉంటుంది. అయితే వారి యొక్క ఆ ప్రసంగాన్ని 2 భాగాలుగా చెప్తారని చెప్తారు. ఒకటి ప్రకట జన విభాగము, రెండవది హరిజన విభాగము అని 2 భాగాలుగా విభజించి ముందు ఆరంభంలో బ్రాహ్మణుల యొక్క గొప్పతనాన్ని గురించి కీర్తించి మరి దాన్ని విన్నటువంటి వైష్ణవ వ్యతిరేక బ్రాహ్మణులు ఆనందంలో మునిగిపోయారట. సో ఆ తర్వాత సిద్ధాంత సరస్వతి బ్రాహ్మణులు వైష్ణవులను గురించి నిర్వచించి వారి నడుమ కలిగినటువంటి సంబంధాలను, గురువుల అర్హతలను గురించి వివరింపడం మొదలుపెట్టారట. దానితో వ్యతిరేకవాదుల ఆనందం, అంతకుముందు ఆనందపడినటువంటి వారి యొక్క ఆనందాలు వెంటనే నశించిపోయాయి అని చెప్తారు. ఎవరు బలమైన వాదనతో ఎదుర్కొనలేకపోవటంతో పెద్ద అలజడి మొదలైందట. మరి
ప్రతివాదనలు ఎన్ని చేయబడ్డా కానీ సిద్ధాంత సరస్వతుల వారు వారి యొక్క వాడి అయినటువంటి తార్క వాదనతో వాటన్నిటినీ కూడా ఖండించి వేశారు అని చెప్తారు. ఇక సమావేశం చివరి రోజున సిద్ధాంత సరస్వతి గారే ముగింపు వక్త. ఆశ్చర్యకరంగా వారు మరి గొప్ప బలమైన మరియు అద్భుతమైనటువంటి వాక్చాతుర్యంతో 2 గంటలు ప్రసంగించారట ఆ సమావేశంలో. ఇక వారు ముగించే వరకు కూడా ప్రతిపక్షం వారు అంటే ఆ వ్యతిరేకించినటువంటి వారు ఎవరు కూడా ఒక్క పలుకు కూడా పలకకుండా వారిని ప్రతిఘటించేటువంటి మార్గమే లేకుండా చెప్తారు. అందుకనే శ్రీల ప్రభుపాదులు వారు వారి గురువు గారి గురించి చెప్పమంటే చెప్తారట. వారు ఈ విధంగా అనేవారు, గోస్వామి కులస్తులకు స్మార్తులకు వ్యతిరేకంగా సిద్ధాంత సరస్వతి చేసిన బలమైన వాదనను గురించి వారు శ్రీల ప్రభుపాదులు వారు వ్యాఖ్యానిస్తూ, మా గురు మహారాజు గోస్వామి కులస్తులను బ్రాహ్మణులను ఓడించిరి. మనకు వారు అందించిన గొప్ప వరములలో అది ఒకటి. శ్రీ చైతన్య మహాప్రభువు కిబ విప్ర కిభాన్యాసి శూద్ర కేనే నాయ్ ఏయి కృష్ణ తత్వవేత్త సేయి గురు హోయి. ఒక వ్యక్తి సన్యాసి, బ్రాహ్మణుడు, శూద్రుడు, గృహస్థుడు అనేది ప్రధానం కాదు. కృష్ణ శాస్త్రమును ఎరిగిన ఎవరైనను ఉత్తముడు, గోస్వామి మరియు బ్రాహ్మణుడు అని వారు చెప్పినటువంటి మాటలను గుర్తు చేస్తూ ఉంటుంటారు. మరి ఆ క్రమాన్ని ఇప్పటికీ కూడా ఇస్కాన్లో పాటిస్తూ ఉండేటువంటిది. సో కుల మత వర్గ భేదాలు లేకుండా ఎవరైనాను వైష్ణవ ఆ దీక్షను తీసుకోవచ్చు, బ్రాహ్మణుడిగాను ఎదిగేటువంటి అవకాశం ఇవ్వబడుతూ ఉంటుంది. అందుకే శ్రీల ప్రభుపాదులు వారు ఎప్పుడు అంటుంటారట, ఇది మనకు మా గురు మహారాజు అందించినటువంటి గొప్ప వరము. కానీ వారికి బ్రాహ్మణుల నుండి, జాతి గోస్వాముల నుండి తీవ్ర ఆక్షేపణలు ఎదుర్కోవలసి వచ్చింది. ఒకసారి వారందరూ కలిసి తనను చంపడానికి కుట్ర పన్నినట్లుగా నా గురు మహారాజే నాతో స్వయంగా చెప్పారు అని చెప్తారు. ఎందుకంటే వారు ఆ బ్రాహ్మణులు వాళ్ళంతా అప్పుడు ఉండేటువంటి వారు ఒక 25 రూపాయలు స్వీకరించి ఆ ప్రాంతపు పోలీస్ అధికారి వద్ద దగ్గర పోయి, ఈ సొమ్మును తీసుకొని మేము భక్తి సిద్ధాంత సరస్వతి వ్యతిరేకంగా ఏదైనా చేస్తే మాపై చర్య తీసుకోరాదని వీళ్ళు వేడుకున్నటువంటి విషయాన్ని స్వయంగా ఆ పోలీస్ అధికారి భక్తి సిద్ధాంత సరస్వతి గారితో చెప్పారు అని చెప్పుకుంటారు. సో ఆ విధంగా వారు ఎంతో మరి గొప్ప పండితులుగా, ఎందుకంటే శ్రీల ప్రభుపాదుల వారే చెప్తుంటారు ఎప్పుడు కూడా, ఈ రోజు నేను ఏదైనా చేస్తూ ఉన్నానంటే అదంతా మా గురువు గారు ఇచ్చినటువంటిదే, మా గురువు గారి వల్లనే నేను ఇది చేయగలుగుతూ ఉన్నాను అని ఉంటుంటాను. సో మరి ఆ క్రమంలో అందుకే నా గురు మహారాజు కాలంలో గొప్ప పండితులు కూడా వారి ఆరంభిక శిష్యులతో చర్చించేట కూడా భయపడేవారు అని చెప్తారు. మా గురు మహారాజును ప్రాణాలతో గల సర్వ సంగ్రహ నిఘంటువుగా పిలిచేవారు అని చెప్పేవారు. అందుకే అప్పటికే వీరు భారతదేశంలో ఈ విషయాల్ని 64 గౌడీయ వైష్ణవ మఠాలను స్థాపించినటువంటి వారు భక్తి సిద్ధాంత సరస్వతుల వారు. అలాగే ఇంకా ఒకసారి 1912లో 1912 బహదూర్ తన కాసిం బజార్ భవనంకు వచ్చి కృష్ణ భగవానునిపై ప్రవచించమని భక్తి సిద్ధాంతుల వారిని ఆహ్వానించారట. వారు అక్కడ 4 రోజులు ఉన్నప్పటికీ ఏ సందర్భంలోనూ భగవంతుని వైభవాలను సుదీర్ఘంగా కీర్తించనీయకుండా ఈర్ష్యాలురై ప్రాకృత సాజీయులు వారిని అడ్డుకున్నారు అని చెప్తారు. అక్కడ ఆ కాలంలో సాజీయులు అనేటువంటి ఒక సాంప్రదాయము ఆ బెంగాల్ ఏరియాలో ఉండి వారు ఆ వాతావరణం అంతా కలుషితం చేసి ఆ కృష్ణుణ్ణి కీర్తించి మహారాజుకు సేవలు అందించకుండా వారు పంపినటువంటి ఆ పదార్థాలను స్వీకరించేవారు కాదని చెప్తారు. అట్లా వారు సో ఇక చివరికి వారికి 5వ రోజు వారికి ప్రవచనానికి అవకాశం వచ్చింది అని చెప్తారు. అప్పుడు ఆ సాజీయులు మహారాజు గారు నిమ్న కులస్తులైనందున
వారు పంపిన ఆహార పదార్థాలను భక్తి సిద్ధాంతులు నిరాకరించారు అని వారికి తప్పుడు సమాచారము అందించారట. అయినను మహారాజు గారు విచారణతో రైల్వే స్టేషన్ దగ్గర ఉన్నటువంటి ఆ భక్తి సిద్ధాంతులు వారిని కలుసుకుని మీరు ఎందుకు ఉపస్థించి వెళ్ళిపోతున్నారు అని విచారిస్తే ఆయన చెప్తారట, శ్రీమద్ భాగవతంతో తెలిపినట్లుగా ఆ పరమసత్య సందేశము మీ ఎదుట కీర్తించు అవకాశము లభింపనందున మీరు పంపిన భోజన పదార్థాలను నేనెట్లు అంగీకరించగలను? అంతేకాకుండా పరమసత్యమునకు సంబంధించిన జ్ఞానం పట్ల అంధత్వం గల పూజారి నివేదించు పదార్థాలను భగవానుడు స్వీకరించడు కనుక అది ప్రసాదం కాదు అని మహారాజు గారు మహారాజుకు వివరించారట. సో ఇంకా అట్లాంటివి ఎన్నో సంఘటనలు వారి యొక్క జీవితంలో ఉన్నటువంటివి. అలాగే ఒకసారి కలకత్తా కాళీఘాట్ ప్రాంతంలో వారు సాననగర్ 4వ వీధిలో ఒక పెద్ద ఇంటిని భక్తి సిద్ధాంత సరస్వతులు వారు అద్దెకు తీసుకుని అక్కడ శ్రీ భగవత్ యంత్ర అనే భాగవత ముద్రాలయాన్ని కూడా ఏర్పాటు చేసి దాని నుండి ప్రధాన గౌడీయ వైష్ణవ సాహిత్య ముద్రలన్నింటినీ కూడా అక్కడి నుంచే ప్రారంభించారు అని చెప్తారు. మరి ఇంకా వారు కలకత్తా భవన్లో 1914లో భక్తి వినోద ఠాకూర్ వారు తిరోగమన లీలలో ప్రదర్శించినప్పుడు యాక్చువల్గా వారి యొక్క తండ్రి అయినటువంటి భక్తి వినోద ఠాకూర్ల వారు 1914లో తిరోగమనం జరగడము, వారి సమాధి శ్రీ స్వనంద సుకుద కుంజలో వారు 27 డిసెంబరు 1914లో ఏర్పాటు చేశారని చెప్తారు. అలాగే అంతకుముందు ఇక భక్తి వినోద ఠాకూర్ల వారు ముద్రణకు చేసినటువంటి కొన్ని పుస్తకాలు ఏవైతే ఉన్నాయో అది సజ్జన తోషిని ముద్రణ కార్యాలయమును భక్తి సిద్ధాంత సరస్వతులు వారు తీసుకున్నారని చెప్తారు. అలాగే మరుసటి సంవత్సరం మనం ఇంతకుముందు క్లాసులో చెప్పుకున్నట్లుగా 1915 నవంబర్ 17న ఉత్తాన ఏకాదశి రోజున వారి గురువు గారైనటువంటి గౌరకిషోరదాస బాబాజీ వారు కూడా తిరోగమనం చెందినటువంటి వారి జీవితంలో ఉన్నటువంటి సంఘటనలో. అలాగే వారి జీవితంలో ఇంకా కొన్ని చూసినట్లయితే సిద్ధాంత సరస్వతి 1918 వరకు కూడా సాధన మరియు పుస్తకాలను ముద్రించడంలో నెలకొని ఉన్నారు అని చెప్తారు. మరి మాయాపూరు వ్రజపట్నంలోని ఆ ఫల్గుణ మాస పురోజున 29 మార్చి 1918లో సన్యాస దీక్షను వారు తీసుకున్నారు అని చెప్తారు. అప్పుడు వారి యొక్క వయసు 44 సంవత్సరాలు. అప్పటి నుండి వారి నామము శ్రీల భక్తి సిద్ధాంత సరస్వతి మహారాజుగా మారినటువంటిది. సన్యాస దీక్ష తీసుకున్నటువంటి 1918 నుండి అంతకుముందు శ్రీ వార్షభానవి దైతదాసుడు ఎవరైతే ఆయన ఇప్పుడు భక్తి సిద్ధాంతుడుగా భక్తి సిద్ధాంత సరస్వతి మహారాజుగా వారి యొక్క పేరు మారబడినటువంటిది. సో ఇంకా వారు జీవితంలో ఎన్నో ముఖ్యమైనటువంటి అంశాలు వారి యొక్క జీవిత చరిత్రలో చూడవచ్చు మనం సంక్షిప్తమైనటువంటి ఈ విధానంలో. మరి ఫిబ్రవరి 1919 శ్రీ విష్ణుదేవి ఆవిర్భావ దినోత్సవం రోజున శ్రీల భక్తి సిద్ధాంత సరస్వతుల వారు శ్రీ విశ్వ వైష్ణవ రాజసభను తిరిగి స్థాపించారు అని చెప్తారు. అదే తర్వాత కాలంలో గౌడీయ మఠంగా అంటే గౌడీయ సంస్థగా పిలువబడినటువంటిది. శ్రీల జీవ గోస్వామి ప్రభుపాదుల వారి షట్ సందర్భాలలోని చివరి పుటలలో శ్రీ వైష్ణవ రాజసభ అని రాయబడి ఉన్నటువంటి ఈ సభ ప్రపంచ వైష్ణవులందరిలోకి రాజుల వంటి అత్యున్నత వైష్ణవులకు సంబంధించింది అని చెప్తూ ఉంటారు. మరి అత్యున్నతమైనటువంటి వైష్ణవులందరూ కలియుగ రక్షకుడైనటువంటి చైతన్య మహాప్రభువు అడుగు జాడలను అనుసరించిన వారని ప్రసంగించబడినటువంటి సందర్భాన్ని కూడా చెప్తూ ఉంటుంటారు. సో ఆ విధంగా వారు ఇంకా కలకత్తాలోని ఉల్బదంగా
రోడ్డులో వినోద ఠాకూర్ల వారి నివాస ప్రదేశంలో మేడపైన శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ల వారు నివసిస్తూ కింద 4 ఆ గృహస్థ కుటుంబాలు నివసించేవి. మరి సన్యాసులు బ్రహ్మచారులు ఇతర చోట నివసిస్తూ మధురిక విగ్రహారాధన కీర్తనలు చేస్తూ వివిధ ప్రాంతాల్లో ప్రచారం చేసేవారు అని చెప్తారు. మరి భక్తి సిద్ధాంత సరస్వతి తన ప్రచారం కొనసాగిస్తూ స్వయంగా హిమాలయము నుండి హిందూ సముద్రం వరకు భారతదేశం అంతటా ప్రయాణించారు. ఆ సమయంలోనే వారు నవద్వీపధామము, గౌడీయ మండల, క్షేత్ర మండల, వ్రజమండల పరిక్రమలు చేస్తూ తమ అనేకమైనటువంటి అనుచరులతో కలిసి అద్భుతంగా సంకీర్తనలు కూడా చేసేవారు. అలాగే భారతదేశంలో ముఖ్యంగా దక్షిణ భారతదేశంలో ప్రయాణించినప్పుడు వారు గొప్ప తార్కికవాదిగా పేరు పొందిరి అని చెప్తారు. వివిధ మాయావాద తత్వవేత్తలను కూడా వారిని ఎదుర్కొనలేకపోయి పక్కదారికి వెళ్ళిపోయేవారు అని చెప్తుంటారు. అలాగే నవద్వీపధామ పరిక్రమను కూడా పునరుద్ధరించారు అని చెప్తారు వారు. ఇక కలకత్తా 1923లో గౌడీయ ముద్రాలయాన్ని ఆరంభించడము, భాగవతంలోని భాగాలను ఒక్కొక్కటిగా ప్రతిపదార్థాలు, అనువాదాలు, వ్యాఖ్యానాలతో ఆరంభించినారు. మొదటగా శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ల వారు చెప్తారు. అలాగే 1923లో 4 ప్రధానమైనటువంటి వైష్ణవ సాంప్రదాయాలను, వారి ఆచార్యులను గౌరవిస్తూ 29 శిఖరాలు కలిగిన అందమైనటువంటి మందిర నిర్మాణము ఆరంభమైంది. మరి సో అలాగే ఇంకా 1924 ఫిబ్రవరి 24 శ్రీ భక్తి సిద్ధాంత సరస్వతి గారి 50వ జన్మదిన వ్యాస పూజ మహోత్సవం కూడా ప్రారంభించారు. అంటే ఈ విధంగా ఆ గురువుల యొక్క వ్యాస పూజలను మరి చేసినటువంటి ఇది కూడా భక్తి సిద్ధాంత సరస్వతిలో ఉన్నటువంటిది. భక్తి సిద్ధాంత సరస్వతిలో వారు 1929లో చైతన్య మహాప్రభువులను పాదపద్మాలను సృష్టించి పవిత్ర దివ్య ప్రదేశాలను కీర్తించు కార్యక్రమాన్ని ఆరంభించారు. వారు ప్రయాణిస్తూ ప్రచారం చేసిన వివిధ ప్రాంతాలలో శ్రీ చైతన్య మహాప్రభు జ్ఞాపకార్థము 108 మహాప్రభు పాదపీఠాలను స్థాపించసాగారు. మరి శ్రీల సరస్వతి ఠాకూర్లు ప్రచారం కొరకై వివిధ ప్రాంతాలకు ప్రయాణించేటప్పుడు ప్రతిరోజు మేధావులతోనూ పండితులతోనూ చర్చించేవారు అని చెప్తారు. మరి ఇక ఆ విధంగా శ్రీమద్ భాగవతము, చైతన్య భాగవతము, శ్రీ చైతన్య మంగళ, ప్రేమ భక్తి చంద్రిక అనేటువంటి గ్రంథాలంటే ఆయన ఎక్కువగా ఇష్టపడేవారు అని చెప్తారు. అలాగే ఆ ముద్రణాలయాల్లో వారి తండ్రి గారు చేసినటువంటి రచనలతో పాటు భగవద్గీత, శ్రీమద్ భాగవతము, ఇంతకుముందు చెప్పుకున్నట్లుగా చైతన్య భాగవతము, చైతన్య మంగళ, ప్రేమ భక్తి చంద్రిక, చైతన్య చరితామృతము వంటి ప్రామాణికమైనటువంటి శాస్త్రాలను కూడా వారు ప్రచురించి ఆ విదేశీయులు బెంగాలీ భాషను నేర్చుకుని శ్రీల కృష్ణదాస కవిరాజ గోస్వామి అందించినటువంటి చైతన్య మహాప్రభువుల వారి యొక్క చరిత, అదే శ్రీ చైతన్య చరితామృతంలోని అమృతంను ఆస్వాదించుదురని భవిష్యవాణి కూడా వాళ్ళు చేసినటువంటిది. సో మరి అటువంటి ఆయన నదీయ ప్రకాశ అనేటువంటి ఆధ్యాత్మిక పత్రికను మరి ఎందుకు ప్రసరిస్తున్నారు అని వారిని ఎవరు అడిగితే, ఒక సాధారణ నగరము ప్రతిరోజు 5 దినపత్రికలను ప్రచురించగలిగినచో అనంతమైన ఆధ్యాత్మిక లోకము గోలోక బృందావనంలో దేవదేవుని నిత్య నూతనమైన దివ్య లీలలను క్షణక్షణము ఒక పత్రిక ఎందుకు ప్రసరించకూడదు అని భక్తి సిద్ధాంతులు వారు సమాధానం ఇచ్చినటువంటిది. సో మరి ఇంకా వారి యొక్క లీలల్లో శ్రీధామ మాయాపూరు నవద్వీపము 1930 ఫిబ్రవరి మాసంలో ఆ బొమ్మల ప్రదర్శనను ప్రారంభించారట. ఆ ప్రదర్శనలో అంగడీలలో శ్రీమద్ భాగవత కథలు బోధన ప్రదర్శించేది. అది ఒక పెద్ద సంచలనం లాగా తయారై వేలాదిగా జనం ఆ ప్రదర్శనలకు వచ్చి అది దాదాపుగా
45 రోజులు అంటే 1.5 నెలలు కొనసాగింది అని చెప్తారు. అలాగే ఇంకా వారి యొక్క లీలల్లో కలకత్తా బజార్లోని గౌడీయ మఠము వద్ద వారు శ్రీ రాధా మదనమోహన, రాధా గోవింద, రాధా గోపీనాథుల విగ్రహ ప్రతిష్టాపన మహోత్సవాన్ని కూడా ఏర్పాటు చేశారు అని చెప్తారు. సో మరి అటువంటి భక్తి సిద్ధాంత సరస్వతుల వారు వారి యొక్క లీలలు గొప్ప ఆచార్యుడు, సద్గుణ సంపన్నుడు, మహానీయుడు, శుద్ధ భక్తుని 26 గుణ లక్షణాలన్నింటినీ కూడా కలిగి రాజీపడని సాధువు, నిరంతర శ్రీ చైతన్య మహాప్రభువు దివ్య బోధనలను ప్రచారం చేసినటువంటి సింహ గురువుగా కీర్తించబడేటువంటి శ్రీల భక్తి సిద్ధాంత సరస్వతులు జనవరి 1, 1937 గురువారం రోజు ఉదయము 5:30 కలకత్తాలోని కృష్ణనామ సంకీర్తన నడుమ ఈ భౌతిక లోకమును వీడి ఆధ్యాత్మిక ఉద్యమమునకు దృఢ పునాదిని వేసి భగవానుని దివ్య లీలల్లోకి ప్రవేశించారు. అది వారి ప్రియ శిష్యులైనటువంటి శ్రీమద్ భక్తి వేదాంత స్వామి ప్రభుపాదుల వారి చేత ప్రపంచం నలుమూలలకు తీసుకొని పోబడినటువంటిది. వారు ఏదైతే వారి ఇచ్చారో దానినే ఈ అభయ చరణారవింద భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారు ప్రపంచవ్యాప్తంగా దానిని తీసుకువెళ్ళినటువంటిది. అలాగే శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ మహారాజ్ యొక్క సమాధి మాయాపూర్లోని శ్రీ చైతన్య మఠంలో ఏర్పాటు చేయబడింది. అలాగే గోలోక బృందావనంలోని శ్రీ శ్రీ రాధా గోవిందుల నిత్య లీలలలో శ్రీల సరస్వతి ఠాకూర్లు నయనమణి మంజరిగా సేవలు అందిస్తూ ఉంటారు. వారి పుష్ప సమాధులు బృందావనంలోని రాధాకుండ, రాధా దామోదర మందిరాలలో ఏర్పాటు చేయబడినవి. ఒకసారి శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ను గురించి వ్యాఖ్యానించమని శ్రీల ప్రభుపాదుల వారిని అడిగితే చెప్తారట వారు, నేనేం చెప్పేది, వారు వైకుంఠవాసి అని చెప్తారట. నమా ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతి భక్తి సిద్ధాంత సరస్వతి నామిని. శ్రీకృష్ణుని పాదపద్మాలను శరణు వేడి శ్రీకృష్ణునికి అత్యంత ప్రీతిపాత్రులైన పరమ పూజ్యులైన భక్తి సిద్ధాంత సరస్వతి గోస్వాముల వారికి నా గౌరవపూర్వక ప్రణామాలు. హరే కృష్ణ. ఇది ఈరోజు మరొక గౌడీయ వైష్ణవ ఆచార్యులైనటువంటి శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ల వారి గురించి అటువంటి సమాచారం కొంత మనకి ఆయన యొక్క లీలల్లో సంక్షిప్త చరిత్ర, జీవిత చరిత్ర మనం చూసినటువంటిది. వారి యొక్క లీలలు ఇంకా అనేకమైనటువంటివి ఉన్నవి. అందులో కొన్ని మనం ఈరోజు వారి గురించి తెలుసుకోవడానికి, మొన్ననే వారి తిరోభవ దినోత్సవం కూడా ఇస్కాన్ మందిరాల్లో చాలా ఘనంగా జరుపుకొని మధ్యాహ్నం వరకు కూడా ఫాస్టింగ్ ఉన్నటువంటి పరిస్థితి. హరే కృష్ణ. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్, ఎవరికైనా ఏవైనా సందేహాలు కానీ మీరు ఏదైనా తెలుసుకోవాలనుకున్నా అడగొచ్చు, అన్మ్యూట్ చేసుకొని. హరే కృష్ణ.